एवरीवन वेलकम बैक टू सुमो वंडर्स अंदर एला उन्नारु बागुन्नारा वीडियो अमेज़न कोई सारीस अलाने कुर्ता सेट्स अभी चूपना सो इवीं क्वालिटी चाल चला बहुत सो मेवरकना नच्चे पर्चे चुस्को डिस्क्रिप्शन मै हाल स्टोर लिंक इच्छा दाने क्ली इप्पुडु चूपो प्रोडक्ट्स अभी फोटोस उठाई अला वाट प्रईस उ अंदर नचुतो दाने जस्ट क्ली पर्चे चुस्कुँ अला सपरेट लिंक्स इच्छा आ सपरेट लिंक्स द्वारा पर्चे चुस्कुँ सो अलाने इंका मन की अमेजन एंटे स्पोर्ट्स मानिया सेल उदी मन की 21st to 24th वरक उ सो मेवरकना इंट्रस्ट उपिंग चयनि इपड़ा कलेक्शन अंत चूपा चूसे मुझे वीडियो कच्चे लाइक शेयर चयी सब्सक्राइब चेने वाले सब्सक्राइब चेयर अलाने सब्सक्राइब बटन पक्ने बेल आइकन क्लिक ना वीडियोस अभी मिस अवक नोटिफिकेशन द्वारा वस्ताई सारी वच्चेसी ब्यूटीफुल पैतानी सारी अंडी सारी अयिते निजंगा चाला चाला बागुंदी क्लाथ क्वालिटी अंता कूडा अलाने मनकी प्राइस कूडा रीजनेबल गा अयिते उंटुंदंडी सो ई सारी वच्चेसी इला मनकी मंची पिंक कलर लो अयिते वस्तुंदी सो इदंता कूडा ओपन चेसि चूपिस्तानु मीकु చూడండి ఆ సారీ అంతా కూడా ఇలా అయితే ఉంటుంది ఈ క్లాత్ వచ్చేసి మనకి మంచి సాఫ్ట్ సిల్క్ ఫ్యాబ్రిక్ తో అయితే వస్తుంది దీనిపైన ఇలా మనకి డాలర్ బూటీస్ వచ్చాయి అలానే పైన బోర్డర్ చూడండి పైన బోర్డర్ వచ్చేసి ఇలా మనకి మంచి పైతాని బోర్డర్ అయితే ఇచ్చారు నెక్స్ట్ కింద వచ్చేసి కింద బోర్డర్ కూడా సేమ్ మనకి పైన ఎలా వస్తుందో అలానే వస్తుంది సో చూస్తున్నారు కదా డాలర్ బూటీస్ అనేవి మనకి సారీ మొత్తం కంప్లీట్ గా ఆల్ ఓవర్ గా వస్తాయి చూడండి ఇలా సారీ అంతా కూడా వచ్చాయి ఇవి नेक्स्ट मन की सारी स्टार्टिंग नुंडी चूडंडी स्टार्टिंग मन की कोंचम प्लेन क्लॉथ अयिते इच्चारु इला अलाने ब्लौज पीस वच्चेसि इला मन की प्लेन वस्तुंदी प्लेन वच्चेसि इला बॉर्डर इच्चारंडी चूस्तुन्नारु कदा इला चिन्नगा बॉर्डर अयिते वस्तुंदी सो इंदुलो वच्चिन ब्लौज पीस मी स्टिच चेपिंचुकोवच्चंडी चाला मंचि लुक अयिते वस्तुंदी नेक्स्ट पल्लू पार्ट वच्चेसि इदि कूडा चाला चाला बागुंदी चूडंडी पल्लू पार्ट वच्चेसि चाला बागा इच्चारु डिजाइन अंता कूडा मन की इला अयिते उंटुंदी सो ई सारी ने 100% रिकमेंड नच्चे पर्चे चुस्कुँ क्लाथ क्वालिटी बहुत अला कलर चला बहुत सो ईजी मन फंक्शन की कटा की चला बहुत सारी वे ब्यूटिफुल सारी अंडी सारी चला चला बहुत सो चूस्त कदा मन की सारी एंटे काटन सिल्क फैब्रिक वस्तु वेटे उदी सो वेट एंदुकंटे मन की सारी अंत कंप्लीट मन की इला थ्रेड वर्क इच्छा चूडंडी इला मल्टी कलर कॉम्बिनेशन तो मन की इला थ्रेड वर्क वस्तु सो दीन वल्ल मन की कोंचम वेट अनेदैते उंटुंदी दीनिकि बैक साइड वच्चेसि इला अयिते उंटुंदी सो सारी चूस्तुन्नारु कदा इला अयिते उंदी दीनिकि पैन बॉर्डर वच्चेसि मन की इला अयिते उंटुंदी नेक्स्ट किंद बॉर्डर चूपिस्तानु मीकु किंद पैन इला सेम इच्चारु सो सारी अंत मन की इलाने कंप्लीट आल ओवर डिजाइन वी सो मे पल्लू पार्ट चूडंडी पल्लू पार्ट वे मन की इलाते उ नेक्स्ट ब्लौज पीस चूपिस्तानु ब्लौज पीस वे मन की इलाते इच्छारंडी मन की प्लेन वे इला बॉर्डर इच्छारु सो चूडंडी इट वाइपु करेक्ट साइड इदी सो इदे ब्लौज पीस नेक्स्ट मन की सारी स्टार्टिंग प्लेन क्लॉथ अयिते उंटुंदंडी कोंचेम इला सो इला प्लेन क्लॉथ उंडी इक्कड नुंडी मनकी डिजाइन अने स्टार्ट अवुतुंदी सारी मात्रम चाला चाला बागुंदी क्लॉथ क्वालिटी अंता कूडा सो इलांटी सारीस मनकी बयट वच्चेसि प्राइस चाला एक्कुवैते उंदंडी नेनु ऑलरेडी ओक शॉप लो चूसानु सो प्राइस वच्चेसि चाला एक्कुवगा अयिते उंदी सो नाकु इदैते चाला रीजनेबल अनिपिंचिंदी मीकु नच्चिनट्लयिते मेमु पर्चेस चेसुकोवच्चु सारी लेंथ पर्फेक्ट गा उंटुंदी कट्टुकुंटे कूडा चाला मंचि लुक अयिते उंटुंदंडी कुर्ता सेटे चाला चाला बहुत कुर्ता सेट वे सो इला मन की चूडंडी इला अयिते उंटुंदी मन की फैब्रिक सिल्क टाइप उंटुंदी चूडंडी इलांट फैब्रिक इंतकु चाला चाला बहुत क्लाथ शाइनिंग वस्तुंदी बहुत सो इला उंडेसर की मनम एंटंटे पार्टीस की कूडा वेसुकोवडानिकी चाला बहुत नेक्स्ट मन की फ्रंट नेक इला उला कंप्लीट एंब्राइडरी वर्क इच्छी कंप्लीट मन की जरी तो इला एंब्राइडरी वर्क इच्छा अलाने सीक्वेंस वर्क उ सो मिगता कुर्ती अंत मन की प्लेन वस्तु
సో ఇక్కడ చూడండి ఆ స్లీవ్స్ వచ్చేసి ఇలా 3/4 స్లీవ్స్ వచ్చాయి ఎడ్జ్ కి చూసినట్లయితే మనకి చిన్నగా ఇలా బోర్డర్ అయితే అటాచ్ చేశారండి గోల్డ్ కలర్ లో సో దీనికి బ్యాక్ సైడ్ వచ్చేసి ఇలా మనకి బటన్ కూడా వస్తుంది నెక్స్ట్ దీనికి కింద ప్యాంట్ సేమ్ కుర్తి ఎలా అయితే ఉందో సేమ్ అదే కలర్ లో ఇచ్చారు మనకి ఇలా సైడ్ కి పాకెట్స్ కూడా వచ్చాయండి చూడండి ఇలా సైడ్ పాకెట్స్ వచ్చాయి ఎలాస్టిక్ వచ్చేసి మనకి బ్యాక్ సైడ్ వస్తుంది ఫ్రంట్ వచ్చేసి ఇలా అయితే ఉంటుంది సో కింద వచ్చేసి గోటపట్టి లేస్ అనేదైతే అటాచ్ చేశారండి చాలా బాగుంది క్లాత్ క్వాలిటీ అంతా కూడా సో దుపట్టా కూడా చాలా చాలా బాగుందండి లెంగ్త్ వచ్చేసి పర్ఫెక్ట్ గా ఇచ్చారు సో మీరు కుర్తీకి ఇక్కడ చూసినట్లయితే మనకి ఇక్కడ ఏదైతే కలర్ ఉందో సేమ్ అదే కలర్ కాంబినేషన్ లో మనకి ఇలా దుపట్టా అయితే ఇచ్చారు సో దీనిపైన మనకి ఇలా గోల్డ్ జరీ తోని బూటీస్ వస్తాయి ఇలా బోర్డర్ కూడా ఇచ్చారు నెక్స్ట్ కింద వచ్చేసి ఇలా ఉంటుందండి ఈ క్లాత్ వచ్చేసి కాటన్ సిల్క్ అండి చాలా చాలా బాగుంది క్లాత్ సో ఓవరాల్ గా కుర్తా సెట్ వచ్చేసి చాలా బాగుందండి నేనైతే 100% రికమెండ్ చేస్తున్నాను మీకు నచ్చినట్లయితే మీరు పర్చేస్ చేసుకోవచ్చు సింపుల్ గా పార్టీస్ కి వేసుకోవడానికి బాగుంటుంది ఇది వచ్చేసి ఇదొక కుర్తా సెట్ అయితే తెప్పించానండి ఇది కంప్లీట్ గా మనకి ఫ్లోరల్ ప్రింట్ వస్తుంది క్లాత్ కూడా చాలా సాఫ్ట్ గా ఉంటుందండి సమ్మర్ సీజన్ లో వేసుకోవడానికి చాలా కంఫర్ట్ గా అయితే ఉంటుంది సో చూస్తున్నారు కదా ఇలా మనకి ఫ్లోరల్ ప్రింట్ వస్తుంది ఇలా రౌండ్ నెక్ వస్తుంది క్లాత్ వచ్చేసి ఇలా అయితే ఉండండి కొంచెం మనకి ట్రాన్స్పరెంట్ గా ఉంటుంది మరి థిక్ ఫ్యాబ్రిక్ అయితే కాదు సో కింద వచ్చేసి మనకి ఇలా ఉంటుంది ఇది అంటే మనకి అంబ్రెల్లా కట్టింగ్ అయితే వస్తుందండి సైడ్ కి కట్స్ అలా ఉండవు నెక్స్ట్ స్లీవ్స్ చూడండి స్లీవ్స్ వచ్చేసి మనకి ఇలా అయితే వచ్చాయి 3/4 స్లీవ్స్ వస్తాయి బ్యాక్ సైడ్ కూడా మనకి ఇలానే ప్రింట్ ఉంటుంది సో దీనికి కింద ప్యాంట్ చూపిస్తాను సేమ్ మనకి పైన ఎలా ఉందో అలానే వస్తుంది ఇలా ఫ్రంట్ బ్యాక్ మనకి ఎలాస్టిక్ ఇచ్చారు కింద వచ్చేసి ఇలా ఉంటుంది సో నెక్స్ట్ దుపట్టా వచ్చేసి ఇలా అయితే ఉండండి దుపట్టా వచ్చేసి మనకి షిఫాన్ ఫ్యాబ్రిక్ తో అయితే ఇచ్చారు సో దుపట్టా విడ్త్ వచ్చేసి మనకి తక్కువగా ఉంటుందండి చూస్తున్నారు కదా దుపట్టా విడ్త్ ఇలా మనకి తక్కువ ఇచ్చారు కాకపోతే లెంగ్త్ బానే ఉంది పర్ఫెక్ట్ గా ఉంది ఇది సో ఇది కూడా చాలా చాలా బాగుందండి సమ్మర్ సీజన్ లో వేసుకోవడానికి చాలా కంఫర్ట్ గా ఉంటుంది సో మీకు గనుక నచ్చినట్లయితే మీరు పర్చేస్ చేసుకోవచ్చు చేసి ఇది ఒక కుర్తా సెట్ అండి ఇది కంప్లీట్ గా మనకి కాటన్ ఫ్యాబ్రిక్ తో అయితే వచ్చింది సో చూడండి ఇలా ఉంటుంది సో ఇలా మంచి వైట్ కలర్ పైన మనకి ఇలా లైట్ బ్లూ అండ్ పింక్ కలర్ కాంబినేషన్ తో ఇలా వర్క్ ప్రింట్ అయితే వచ్చిందండి సో మనకి నెక్ దగ్గర చూసినట్లయితే ఇలా ఒక ప్యాచ్ టైప్ అటాచ్ చేశారు సో మిగతా కుర్తీ అంతా కూడా ఇలా ఉంటుంది అదే ప్యాచ్ మనకి కట్స్ కి కూడా వస్తుంది సో ఇలా అయితే ఉండండి దీనికి చూడండి స్లీవ్స్ వచ్చేసి 3/4 స్లీవ్స్ వచ్చాయి సేమ్ ఏదైతే ప్యాచ్ అటాచ్ చేశారో సేమ్ అదే మనకి స్లీవ్స్ కి ఇక్కడ ఇచ్చారు సో మనకి కుర్తీ వచ్చేసి ఇలా అయితే ఉండండి చాలా చాలా బాగుంది క్లాత్ వచ్చేసి సో మీకు గనక నచ్చినట్లయితే తీసుకోవచ్చు నెక్స్ట్ మనకి కింద ప్యాంట్ వచ్చేసి ఇలా అయితే ఇచ్చారు పింక్ అండ్ వైట్ కలర్ కాంబినేషన్ చూడండి ఇలా ఉంటుంది కింద ఎడ్జ్ లో కూడా మనకి ప్యాచ్ అనేది అటాచ్ చేశారు సో నెక్స్ట్ దుప్పట్టా అయితే చాలా చాలా బాగుందండి ఈ దుప్పట్టా వచ్చేసి మనకి ఆ కోటా దొరియా ఫ్యాబ్రిక్ ఉంటుంది కదా సో ఆ ఫ్యాబ్రిక్ తో అయితే ఇచ్చారు చూడండి దుప్పట్టా ఇది 2 లేయర్స్ లో ఉంది మీకు 2 లేయర్స్ లో చూపిస్తున్నాను సేమ్ మనకి ప్యాంట్ ఎలా అయితే ఉందో సేమ్ అదే డిజైన్ లో ఇచ్చారు ఇది లెంగ్త్ కూడా పర్ఫెక్ట్ గా ఉందండి ఓవరాల్ గా ఈ సెట్ వచ్చేసి చాలా చాలా బాగుంది మీకు నచ్చినట్లయితే తీసుకోవచ్చు చూసారు కదా అండి అమెజాన్ తెప్పించిన శారీస్ అలానే కుర్తా సెట్స్ అన్ని కూడా మీకు గనక ఏదైనా నచ్చినట్టయితే సో కింద డిస్క్రిప్షన్ లోని లింక్స్ ఇచ్చాను లింక్స్ ద్వారా మీరు పర్చేస్ చేసుకోండి ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయని వాళ్ళైతే సబ్స్క్రైబ్ చేయండి అలానే సబ్స్క్రైబ్ బటన్ పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేసినట్టయితే నా వీడియోస్ అన్ని కూడా మీకు మిస్ అవ్వకుండా నోటిఫికేషన్ ద్వారా వస్తాయి.